안녕하세요. 오늘은 공간 활용도와 디자인까지 모두 잡은 치크 46L 미니 냉장고를 소개해 드릴게요. 1인 가구나 사무실에 딱 맞는 컴팩트한 사이즈인데요. 46리터 용량으로 음료, 간식, 화장품 등 다양하게 활용하기 좋답니다. 특히 7단계 온도 조절 기능으로 보관 목적에 맞게 섬세하게 온도를 설정할 수 있고요. 직접 냉각 방식으로 냉기 손실이 적고 저소음 설계로 조용하게 사용할 수 있다는 점도 큰 장점이에요. 친환경 R600A의 냉매를 사용해 인체와 환경 모두에게 안전하며 세련된 메탈 실버 색상과 깔끔한 디자인은 어떤 인테리어에도 자연스럽게 어울린답니다. 작지만 수납력까지 좋은 치크 미니 냉장고는 원룸이나 사무실에 두기 정말 딱이에요. 7단계 온도 조절로 맞춤 보관도 가능하고요. 실제로 사용하신 분들의 리뷰를 보면 주로 화장품 냉장고로 사용하려고 구매하셨는데 정말 만족스럽다고 해요. 7단계 온도 조절 덕분에 화장품 종류에 맞게 온도를 섬세하게 설정할 수 있고 직접 냉각 방식이라 냉기도 일정하게 유지되는 것 같다고요. 크기가 작아 화장대 옆에 두기 좋고 소음이 거의 없어 예민하신 분들도 만족스러워 하시네요. 메탈 실버 색상이 고급스러워 인테리어 효과까지 있다고 하고요. 작은 원룸에 둘 냉장고를 찾고 계셨던 분들도 치크 46L 모델이 딱이라고 하시네요. 크기는 정말 컴팩트한데 46리터라 생각보다 많은 물건이 들어가서 놀랐다고 해요. 음료수나 간식 보관하기에 좋고 소음도 거의 없어서 밤에 틀어놔도 전혀 신경 쓰이지 않는다고 합니다. 디자인도 심플해서 인테리어를 해치지 않고 오히려 잘 어울리며 가격도 합리적이어서 만족하며 사용 중이라고 하시네요.